ตั้งใจพิจารณาตาม ใจเป็นใหญ่ ใจเป็นประธาน ทุกอย่างสำเร็จได้ที่ใจ บ่ว่าสิเฮ็ดอิหยังก็แล้วแต่นะ สำคัญที่ความตั้งใจ ความตั้งใจนั่นน่ะคือสมาธิ ตั้งใจ เต็มใจ บริสุทธิ์ใจ แนะนำโดยพื้นฐาน หรือว่าให้โอกาสที่คนยังบ่ทันได้รู้ ได้นำไปพิจารณาเบิ่ง สิ่งทั้งหลายที่อาศัยโดยวัตถุ โดยกิริยา โดยคำเว้า โดยการกระทำ ถ้าตั้งใจเต็มใจและก็บริสุทธิ์ใจในการกระทำทั้งเบิดนั่นนะ ล้วนแล้วแต่เป็นบุญทั้งนั้น เป็นความสงบเย็นอันเกิดจากความบริสุทธิ์ใจในการกระทำทั้งนั้นเด้อ นะ นี่เขาเว้ากัน การบูชา หรือคำว่าการบูชาด้วยดอกไม้ของหอม บูชานี่แปลว่ายินดีกระทำตามด้วยความเคารพนับถือ กระทำตามโดยความอ่อนน้อมถ่อมตน ด้วยความเคารพในพระสัทธรรมของพระพุทธเจ้าจั่งซี้ คนที่เอาดอกไม้ไปบูชาพระธาตุเจดีย์ ศรีมหาโพธิ์ พระสงฆ์ พระพุทธรูป หรือบูชาพระสงฆ์ หรือบูชาหยังล่ะ ในสังเวชนียสถานทั้งสี่อย่างด้วยดอกไม้ ความเต็มใจ ความตั้งใจ และความบริสุทธิ์ใจ ตัวนั้นต่างหากเลยตัวเป็นบุญ บุญคือความสงบเย็น ไม่เร่าร้อน ไม่กังวล สมมุติว่าเขาได้ดอกไม้ ยกตัวอย่างอีนางน้อยเลี้ยงงัว เลี้ยงงัว มันไปได้ดอกหูช้างอันหนึ่ง พอไปเห็นดอกไม้ปุ๊บ ความคิดของมันจำปั๊บ ที่พระธาตุเจดีย์ของพระสัมมาสัมพุทธเจ้า พระกัสสปะ พระพุทธกัสสปะ จิตมันอยู่พุ้นเด้ มันน้อมลง มันเบิกบานไปของมันเอง พุ้น โด่งๆ ไป ไล่งัวเมือ บ่ทันได้ฮอดบ้านซ้ำ อย่าลืมว่าความนอบน้อมของมันไปอยู่ในพระธาตุเจดีย์ของพระพุทธกัสสปะล่ะ งูเห่ากัดมันตายกลางทาง มันไปฮู้เมื่ออีกเทื่อหนึ่ง วาบขึ้นอยู่ไส อยู่สวรรค์ชั้นดุสิต นี่แหละ ทุกอย่างขึ้นที่ความบริสุทธิ์ใจนะ บ่ได้ บางคนก็บริสุทธิ์ใจเห็นดอกบัว แต่จิต ความคิด ความจำ ความรู้สึกของเขานี่ น้อมไปหาพระพุทธเจ้า น้อมไปหาวัดนั่น น้อมไปหาพุทธรูป น้อมไปหาหลายๆ อย่างที่เกี่ยวกับพุทธศาสนานั่น น้อมไปหาพระสงฆ์องค์นั้นองค์นี้ก็แล้วแต่ นี่ต่างหากตัวมันเป็นบุญนั่นนะ นี่ต่างหาก บางคนก็ได้ ก็สิดอกหลายดอกก็ดอก สิเว้าดอกไข่เน่าจั่งซี้ ดอกไข่เน่ามันหอมเด้ มันบ่ได้เหม็นคือไข่เน่าอีหลีเด้ ได้ดอกไข่เน่า แล้วก็นึกถึงพระพุทธรูปอยู่ตามวัด นี่ส่วนมากเป็นปลายสมัยสิเว้านี่ เป็นปลายสมัยของพุทธเจ้าแต่ละองค์แต่ละองค์ เดี๋ยวนี้สิเอามาเว้านี่ น้อมจิตไป บางคนเขาบริสุทธิ์ใจ พระปุณณนาคะ นี่ก็คือกัน บ่เคยเห็นพระพุทธเจ้าสักเทื่อ เคยมีแต่นึกคำว่าพุทโธ พุทโธเท่านั้น ก็บ่เห็นจักเทื่อ ก็ไปก่อเจดีย์ทรายขึ้นมาเด้บัดนี้ เขาว่าพุทธเจ้าห่มผ้าเหลืองกาสาวพัสตร์ ผ้าย้อมฝาดเด้อ ก็ไปเอาผ้านั่นน่ะ มาพันรอบ เจดีย์กับเจดีย์เจ้าของก่อเอาเอง บ่ใหญ่ปานใดดอก พอดีเอาขึ้นมาเฮ็ดได้น่ะ คือก่อเจดีย์ทรายดอก รอบแล้วเอาดอกไม้มาปัก เอาดอกจำปามาปัก ก็ท่องได้แต่ว่าพุทโธนั่นแหละ แต่ทั้งสั้นแล้ว เขาเต็มใจบูชานั่น วัตถุเป็นเครื่องสื่อสาร คือมันบ่มีหยังสิดีที่สุดแล้ว ก็เลยหาวัตถุเหล่านั้นเป็นเครื่องสื่อสาร สื่อสารใจ สื่อสารทางใจให้ไปหาพระพุทธเจ้า สมัยนั้นเป็นพระพุทธเจ้าโกณฑัญญะนะ ผู้นี้คนผู้นี้ แล้วมาสมัยนี้ก็มาเป็นพระนี่แหละ ปุณณนาคะอิหยังนี่แหละ นี่คือในอัปปทาน คำว่าอัปปทานนี่คือสิ่งที่ละได้แล้ว จากความยึดมั่นถือมั่น ละได้แล้วเด้ เลยเอิ้นอปาทาน แต่กี้เอิ้นอุปาทาน บัดนี้เอิ้นอปาทาน ในเถระปาทาน ในเถรีปาทาน ในพุทธปาทาน หรือในปัจเจกพุทธปาทานจั่งซี้ นี่ทุกอย่างมันก็มีเริ่มจุดประกายเริ่มต้นขึ้นมาด้วยความบริสุทธิ์ใจ เพิ่นจะบอกว่าใจเป็นใหญ่ ใจเป็นประธาน บางคนก็เอาน้ำหอม เห็นบ่ โบราณตะกี้เฮาบ่ได้มีน้ำหอมคือสมัยใหม่ซุมื้อเดียวแบบฉีดๆ ดอก น้ำหอมอันยี่ห้อนั้นยี่ห้อนี้บ่มีดอก เอาแป้งใส่ หาลางคนก็เอาดอกไม้ ดอกมะลิใส่ เอาดอกมะลิใส่ ดอกจำปาใส่ เฮ็ดเป็นน้ำหอม จิตใจนั่นคือน้อมไปเพื่อสิไปบูชาพระพุทธเจ้า นี่สิเว้าเรื่องปลายสมัยพระพุทธเจ้าองค์จริงบ่อยู่แล้ว ยังตั้งแต่อันพระพุทธรูปพู้นแหละ หรือพระธาตุเจดีย์ต่างๆ เด้อ วิหาร ลานธรรม เจดีย์ศรีมหาโพธิ์ ต้นโพธิ์จั่งซี้นะ บางคนก็เอาน้ำหอมนี่นะ ไปสิดๆๆ อ้อมต้นไม้ต้นโพธิ์ แล้วก็ต้นไม้ตรัสรู้ของพระพุทธเจ้าแต่ละต้นน่ะ ก็บ่ได้ซ้ำกันดอก บ่คือกันทุกองค์เด้ นั่นแหละ บ่ได้ซ้ำกันทุกองค์ดอก บางองค์ก็ตรัสรู้ใต้ต้นหว้า พระสุมังคละตรัสรู้ใต้ต้นหว้า ก็เอาอันน้ำหอมอันนี้แหละ น้ำแช่ดอกไม้นั่นแหละ น้ำหอม รู้จักบ่ล่ะ คือมันมีดีสุดส่ำนี้ รู้จักบ่ ของที่สิไปสื่อสาร ทำความเคารพนอบน้อมพุทธเจ้า บริสุทธิ์ใจแบบนี้ มันมีส่ำนี้ ก็เอาไปสิดๆๆ อ้อมเด้ ก็ท่องอิติปิโสภควาอะระหังสัมมาน่ะ เวียนไปเบิดแล้วก็เทราดลงไปในเหง้าไม้อีกนั่น คนพวกนี้ตายไปสวรรค์ชั้นดุสิตมั่ง ตายไปสวรรค์ชั้นนั้นชั้นนี้มั่ง ธรรมดาบ่ ธูปเทียนก็คือกัน นี่ที่เขาว่าบ่เกี่ยวจั่งซั้นจั่งซี้ บ่เกี่ยว สูก็อย่าเฮ็ด อย่าเฮ็ด พวกอันที่ว่ามาจั่งซั้นจั่งซี้ ธูปนี่ เริ่มต้นแรก มันบ่แม่นมาเป็นเครื่องบูชาเด้อ มันเป็นแนวกันยุง มันเป็นแนวกันยุง นางเขมาเป็นผู้เฮ็ด ถ้าจะเอาสมัยพุทธเจ้าเฮา นางเขมานี่เป็นผู้เฮ็ด อุปัฏฐาก เลิศอุปัฏฐาก ทั้งอุบาสิกา ผู้อุปัฏฐากพุทธเจ้าเด้อ เป็นเศรษฐี เพิ่นเอาขี้งัวขี้ควายดอกมาใส่กันกับอันยางยาง กิ่งใส่แล้วก็ใส่อันตะไคร้ใหญ่นั่นน่ะ แล้วเอาไปจุด ไล่ยุงให้พระภิกษุสงฆ์ เอาไปตั้งไว้เป็นจุดเป็นจุด เลยมาซุมื้อเลยเกิดกลายเป็นเครื่องบูชา ถ้าบูชาเป็นนั่นคือ เต็มใจทำด้วยความเคารพนอบน้อม เพราะเฮามีสิ่งที่ดีที่สุดส่ำนี้ เห็นบ่ล่ะ จั่งซี้ต่างหาก ตัวมันเป็นบุญ บุญคือความสงบเย็น ได้เฮ็ดแล้วก็สงบใจ บ่ได้ปรารถนา บ่ได้หวังหยังนั่นแหม แม้นจะปรารถนาหรือหวังหยังก็แล้วแต่ แต่ว่าเป็นไปในทางที่เป็นนิพพานนั่นแหละ ขอให้ข้าพเจ้าได้ดวงตาเห็นธรรมจากพระคุณเจ้าเด้อ จั่งซี้นะ มันน้อมไปจั่งซี้ มันเลยสงบใจเย็นใจ นั่นแหละ ธูป ไล่ยุง ซุมื้อนี้เอามาตั้งจั่งซี้ มันก็บ่แม่นเรื่องเฮ็ดให้ไผคอขาดบาดตายดอก เฮ็ดโลดสู สูอย่าไปสะออนคน อย่าไปสนคำไผ อย่าไปสนคำคน อย่าไปสนคำควาย จักบ่ล่ะ เป็นจั่งซั้นอีหลีแหล้ว เฮ็ดไปโลด อย่าไปสะออนโคตรพ่อโคตรแม่มัน ตัวมันก็เคยเฮ็ดคือกันนั่นแหละ จักบ่ล่ะ ไปโลด สำคัญที่ใจเฮาบริสุทธิ์ใจในการที่เข้าไปทำความเคารพนอบน้อม บริสุทธิ์ใจที่บูชาพระพุทธเจ้าพุ้น อันนี้มันก็เป็นของสื่อสารซื่อ ตาเฮาเห็นดอกบัวปั๊บ คิดถึงพระพุทธเจ้า คิดถึงพระพุทธรูป คิดถึงพระสงฆ์ คิดถึงวัด คิดถึงพระเจดีย์ คิดถึงลานศรีมหาโพธิ์ คิดถึงความดีของพระพุทธเจ้า แม่นบ่ลงไปเด็ดเอามาก็ซ่างเด้ มันสงบแล้วเด้ ตา หูได้ยินเสียงเขาเจ้าสวดมนต์ หรือชักชวนกันไปทำบุญหม่องหั้นหม่องนี้ ไปสวดมนต์หม่องหั้นหม่องนี้ ไปปฏิบัติธรรมหม่องนี้ เกิดความสงบไปนำเขานะ มันโมทนาเองนะ โมทนาบ่แม่นว่าแต่ปากเด้ มันธรรมดาเด้ อย่างเฮา แค่เฮาเห็นในโทรศัพท์นั่นแหละ เฮาเห็นเพิ่น พระองค์นั้นองค์นี้ เพิ่นเทศนาจั่งซี้ พี่ มันสะอื้นเข้ามาทางใน มันดีใจ มันปลื้มใจ จักบ่ล่ะ มันเป็นคือกันนั่นน่ะนะ ไปฟังหลวงพ่อปราโมทย์กำลังอธิบายธรรมแบบนั้น พี่ โตพี่ อิ่มเอิบขึ้นมา ปลื้มขึ้นมาเลย ธรรมดา ทุกองค์ นะ ฮอดจังคือฤทธิ์พุ้น ปึ้มขึ้นมาคือกัน นี่เขาพยายามที่จะอธิบายแบบนี้แบบนี้นี่ เห็นบ่นี่ เฮาน้อมไปโมทนาเบิด เบิดทุกองค์ที่เฮาฟังมา แต่ถ้าองค์ใดที่ฟังว่ากระแทกคนนั้นกระแทกผู้นี้ เฮาก็บ่น้อมดอก ก็ฟังซื่อๆ ฟังซื่อๆ บ่น้อม บ่ดีใจนำดอกกันจังซั่น บ่ได้ดีใจนำเด้ บ่ไปเอาญาติเอาบาปไผเด้ เรื่องของเขาอันนั้น เฮาฟังเป็นกลางๆ อยู่ แต่ว่าตัวใดมันเข้ามานั่นแหละ มันสิปลื้มไปนำ เบิดทุกองค์นั่นแหละ หลวงตาสินทรัพย์จังซี่ เพิ่นเว้าเวกวากเวกวาก แต่ว่าเฮามันลึกซึ้งในหัวใจ อุตส่าห์พยายาม เห็นบ่ อยากให้คนพ้นจากทุกข์ บ่ธรรมดา ครูบาชาย แม่ชีเจิ้น แม่ชีชมพู่นี่ เขาพยายามที่สิเฮ็ดให้คน แนะแนวทางให้คนเข้าใจ นี่แหม โมทนา เฮาบ่ได้ว่าสาธุ เฮาบ่ได้ว่าส่ำนี้เด้ อนุโมทนาสาธุนำเด้อ เทิงบ่ได้ยกมือพร้อม แต่มันวืบเข้ามาในหัวใจ วืบเข้ามาเลย เห็นเขาสร้างพระ เห็นเขาสร้างศาลา เห็นเขาหยังทุกอย่าง นี่แหมโมทนาเฮาแหม มันเป็นของมันเด้ นี่แหละ เฮาน้อมไปจังซี่ นี่คือความบริสุทธิ์ใจที่มันเป็นของมัน นั่นแหละ ทุกองค์ล่ะที่เฮาเบิ่ง หลวงพ่อเยือนจังซี่ หลวงปู่แต่ละองค์แต่ละองค์นั่นแหละ หลวงปู่บุญมาจังซี่ เพิ่นก็เทศน์ของเพิ่นอะฟะฟะของเพิ่นอยู่หั่นแหละ แต่ว่าเฮาน้อมเข้าไปเด้ แบบ โอ้ย พ่อแม่ครูอาจารย์แต่ละองค์ เห็นบ่ล่ะ พยายามที่สิสละตัวเองนะ ทำอยากให้คนพ้นนั่นแหละ ที่จริงอะ จักสิเฮ็ดเฮ็ดหยังนะ แต่เฮาก็ยังเป็น โอ้ย จักสิเฮ็ดเฮ็ดหยัง ซ่างแม่งหน้าโลด แต่เฮาก็ยังเป็นเด้อ ลางเทื่อ โอ้ย ถามเอาผลมาโลด เนาะ สาบ่ทันรู้จักหยังอยู่ อยากได้ขันโลด จักสิอยากได้ไปหยัง นั่นคือมันเป็นความเข้าถึงในความรู้สึกของเขาเจ้าเลยว่าเขาเจ้านี่ทุ่มเท หรือว่าเต็มใจให้ เต็มจิตเต็มใจ บ่จักเมื่อยจักล้า นะ นี่มันเป็นจังซี่ นี่แหละ พูดถึงการบูชาหยังต่างๆ ปลูกต้นไม้ ต้นโพธิ์ต่างๆ จังซี่ เฮาไปเห็นเขาปลูกอยู่หั่นอยู่นี่แน่นั่นแหละ ก็ดีใจนำเขาเด้ นะ จังซั่นแล้ว เห็นเขาเจ้าสร้างขุดบ่อน้ำ เฮ็ดศาลาที่พัก หรือว่าแม้กระทั่งพระเพิ่นธุดงค์ย่างไปตามป่าตามทางก็สร้าง ดีใจ นะ มันเป็นของมันเองดอก มันเวิบขึ้นมาโลด นั่นแล้ว นั่นแหละ คำว่าบูชาเนี่ยแปลว่ายินดีกระทำตาม แต่ว่ากระทำตามโดยลักษณะนั้นได้ซื่อๆ แม้แต่คนที่เอาแก้วน้ำขึ้นไปตั้งใส่หิ้งพระฮ้านพระนี่ เฮาก็ว่านั่นเป็นเครื่องสื่อสารที่เขาเต็มใจบูชาของเขา อันพวกอันขัดแย้งเกี่ยวกับว่าเป็นบาปมั่ง พระพุทธรูปไม่ฉันมั่ง ก็โคตรพ่อโคตรแม่มึงบ่ได้ฉันดอก รู้จักบ่ล่ะ แต่ว่าเขาเต็มใจเฮ็ด เขามีดีส่ำนั้น เขาบ่มีหยังถวาย ก็จังซั่นแหล้ว บัดนี้ คือจังอัน เขาเจ้าเอา คนทางอีสานเฮาเอิ้นว่าเอาข้าวใส่ขันหมากกะย่องจังซี่ ที่มันเป็นบุญได้นั่นน่ะ คือเขาเต็มใจน้อมที่ถวายบูชาพระพุทธรูปบ่กินดอก แต่พระคนนี่ก็บ่กินเด้ มันบ่มีกับ จักบ่ล่ะ ถ้าบ่หิวคักๆ เพราะว่าแต่พระพุทธรูปเด้เดี๋ยวนี้ นั่นแหละ ทำความเข้าใจใหม่เด้อ ไผแต่ละคนก็ดี เต็มใจ ตั้งใจ ตั้งใจเต็มใจ แล้วก็บริสุทธิ์ใจในการสิถวายบูชาสิ่งเหล่านั้น แม้กระทั่งการลำบูชา เอา ก็มีอยู่เด้ล่ะ คนมาลำบูชา ก็เขามีดีสุดส่ำนั้น เขาน้อมจิตลงไป เต็มใจบริสุทธิ์ใจ สิเอาสิ่งเหล่านี้ที่เขามี บูชานั่นน่ะ เข้าใจบ่ล่ะ บูชาแปลว่ายินดีกระทำตามด้วยความเคารพนับถือ บ่ได้ขัดบ่ได้แย้งหยังดอก แต่ว่ามีดีส่ำนี้ เข้าใจบ่ล่ะ ก็เลยเอาตัวนั้นเป็นเครื่องบูชา ดอกไม้บ่ ของหอมบ่ ลำบูชาจังซี่แหม จังซั่นแหล้ว อานิสงส์บ่ทันเว้า มันหลายโพดดอกอานิสงส์นั่นน่ะ ก็ยังเว้าว่าพวกนั้น ตายแล้วก็ไปเป็นนางลำอยู่เทิงสวรรค์ก็มี ท่าลำมโนลงมโนราหยังต่างๆ นานา ไปเบิ่งว่าหยังอยู่ชั้นจาตุม สนุกสนานม่วนกึ๊บ รู้จักบ่ล่ะ เคยเห็นจักเทื่ออยู่บ่ อันพวกว่าจังซั่นจังซี่น่ะ กูเว้าเรื่องกูเป็นเอาเองเด้นี่ กูเว้าเรื่องกูเห็นเอาเองเด้ กูเว้าเรื่องของไผปานใดดอก กูเว้าเรื่องของเจ้าของเอง เรื่องผู้อื่น เฮาบ่แม่นจิตเป็นใจเขา เฮาบ่เป็นประสบการณ์เขา เฮาบ่ได้ไปอยู่นำเขา จักบ่ล่ะ เว้าเรื่องของเจ้าของ จั่งซั้นแหล้ว เขาก็ม่วนของเขา เต็งเต็งเตรงเต็งเตรงของเขาอยู่หั่นแหล้ว พวกสีซอบูซ่าก็มีเด้ อู้อีอู้อีอยู่หั่นแหล้ว พวกเล่นระนาด พวกตีตะโพน กลองเก่าเคาะโป่ง มีเบิดเด้ จั่งซั้นแหล้ว มี นี่เขาบูชา บูชาด้วยเสียง เสียงลำ เสียงฆ้อง เสียงกลอง ตะกี้ตีกลอง ตีกลองยาวจั่งซี้ก็มี บูชาเด้นั่นน่ะ ใช้คำว่าจั่งซี้ เขาเจ้ามีแนวสุดส่ำนั้น จักบ่ล่ะ เด็กน้อยผู้หนึ่งก็ในสมัยพุทธเจ้ากัสสปะ นี่คือจั่งซี้ มันกำลังเป็นสาวขึ้นใหม่ พ่อแม่เป็นห่วง พุทธเจ้าองค์นั้นเพิ่นก็ปรินิพพานไปแล้วล่ะ ดับขันธ์แล้ว มันเป็นปลายสมัยเบิดล่ะ ที่เว้ามาอันจั่งซี้ก็ดีอันหนึ่ง แม่ก็เลยบอกว่า "เจ้าออกหนีจากห้องเด้อ ลูกเอ้ย พ่อกับแม่" มื้อนั้นอาจจะเป็นวันมาฆะ เว้าสมมุติ มาฆะจั่งซี้นะ พ่อกับแม่ก็ไป บ่ทันได้ฮอดวัดซ้ำ แต่ว่าเห็นเขาจุดไฟ เห็นเขาประดับไฟอยู่ในยอดพระเจดีย์ ประดับไฟ ทางนี้มันเกิดความปลื้มปีติ เห็นบ่ อุพเพงคาปีติมันเกิดขึ้น กายมันลอยไปเลย ไปยืนอยู่หน้าลานพระเจดีย์ปุ๊บ พ่อแม่ไปฮอดทีหลังมันซ้ำ แล้วจิตมันน้อมเข้าไปเด้นั่นน่ะ มันจะเข้าไปกราบ เกิดความขนพองสยองเกล้า อุพเพงคาปีติเกิดขึ้น เลื่อนลอยไปโดยอากาศ อันนั้นจั่งซั้นแล้ว มันเอาหยังบูชาล่ะ อันนั้น เอาใจมัน มันเอาใจมันเด้ มันน้อม มันจะเข้าไปกราบ นั่นแหละ มันเลยเป็นของมันเลย มันเลยไป แม่ก็เลยถามว่า "ลูกเอ้ย เจ้ามาจั่งใด เดินทางมาจั่งใด จั่งใด มาจั่งซี้ ขโมยขโจรจั่งซั้นจั่งซี้ก็เว้าไป" ลูกก็บ่ฮู้ว่าลูกเป็นหยังคือกัน ความคิดของลูกนึกถึงอยากเข้ามากราบบูชาต่อหน้าอันนี้ มันก็เลยลอยมาจั่งซี้ ลูกก็บ่เข้าใจนี่ ก็จั่งซั้นแหล้ว อีนางน้อยนั่น จั่งซั้นแหล้ว มันมีหลายอย่าง จั่งว่าให้ทุกคนทำความเข้าใจให้ดี นี่เฮาเว้าพื้นฐานให้ทุกคนว่า วางจิตโดยความตั้งใจ เต็มใจ บริสุทธิ์ใจ ตัวนี้สำคัญ ทั้งตั้งใจ ทั้งเต็มใจ ทั้งบริสุทธิ์ใจน่ะ รวมกันแล้วก็ดี มันสำคัญ บ่ว่าเฮาสิถวายหยัง ดอกบัว ดอกมะลิ ดอกไม้หยังก็ซ่างได้ทั้งนั้นนะ ก็คือเห็นเขาเฮ็ดทั่วทิศไปอยู่ล่ะ เทียนจั่งซี้ แต่กี้ภาษาอันนั้นน่ะ จุดไต้ จั่งมาเป็นประทีปดอก ซุมื้อก็เทียนก็ยังมีอยู่คือเก่านั่นแหละ ซุมื้อนี้ก็เลยใช้ไฟฟ้าก็มี แล้วแต่ยุคแต่สมัยตั๊วเนาะ ก็คือจั่งพวกถวายอันไฟหม้อแบตจั่งซี้นะ แล้วก็ไฟอีหยังอีกสมัยซุมื้อนี้ โซลาร์เซลล์จั่งซี้นะ ก็แทนมาเป็นยุคเป็นรุ่นของมันตั๊ว แต่กี้นางอีหยังละ ลืมละ พระเพิ่นเดินจงกรม เพิ่นบ่เห็นทาง บ่แม่นนางละ นายนี่ล่ะ ถ้าสิเว้าแล้ว เว้าเรื่องอดีตของพระสารีบุตรก็ได้ พระสารีบุตรจุดประทีป จุดโคมไฟ สิว่าไงดอก จุดไต้นั่นแหละ เพิ่นเฮ็ดด้วยมือเพิ่นเอง จุดเป็นทางจงกรมไว้ให้พระ ในสมัยนั้นเป็นพระพุทธเจ้าองค์ใดละ เดี๋ยวคิดออกก่อน บ่หาแต่ละเอียดปานนั้นก็ได้ดอก ผู้จอบถวายก็ว่าแม่งคือเก่าล่ะ พวกเฮาเนี่ยเอาตามนั้นโลด เพิ่นจุดตามทาง จุดสามอัน หัวจงกรม ปลายจงกรม แล้วก็ระหว่างกลางจงกรม ให้กับภิกษุสงฆ์ โอ้ เป็นแสนๆ องค์พุ้นเด้ บ่ธรรมดาเด้ เพิ่นเฮ็ดนั่นน่ะ เพิ่นเต็มใจของเพิ่นเด้น่ะ ทั้งตั้งใจ ทั้งเต็มใจ ทั้งบริสุทธิ์ใจ แล้วก็คอยเก็บกวาดขี้ไต้ที่มันตกลงมาน่ะ คอยเก็บกวาดทำความสะอาดตลอด ตลอดจั่งซั้น นั่นแหละ ที่มาก็ว่าเป็นผู้มีปัญญามากมั่ง เป็นหยังมั่ง แล้วเพิ่นก็สร้างพระไตรปิฎกเด้ เพิ่นเรียนคำสอนพุทธเจ้า แล้วเพิ่นก็มีความเข้าใจละเอียดลึกซึ้ง แล้วเพิ่นก็ บางอย่างเพิ่นก็เขียนเองมั่ง บางอย่างเพิ่นก็สร้างขึ้นมาโดยนั่นแหละ ตามยุคสมัย คือเฮาสร้างเดี๋ยวนี้แหละ เฮาก็สร้างร้านมันมาโลด จักบ่ล่ะ สมัยแต่กี้ก็สิมีคือกัน อย่าลืม โลกนี่เปลี่ยนไปเปลี่ยนมาอยู่พอแฮงหลายเทื่อแล้ว เกิดดับเกิดดับอยู่นี่ เบิดก้อนโลกนี่แหละ แล้วเว้านำพวกบ่จักหยัง พวกหูหนวก พวกตาบอด โลกนี่มันเกิดดับ เกิดดับมานี่ มันเท่าใดแล้ว คำว่ากัป กัป กัปนี่ ภัทรกัปเฮานี่จั่งซี้ จักหน่อยก็ดับดอก คราวเดียวหนึ่งเด้ มันบ่ได้โดนเด้ นั่นแหละ ก็ไปเทียบเอาใส่พวกพรหมตั๊ว แต่ว่าคราวเดียวบ่คราวเดียวเนาะ ไปจั่งซั้นล่ะ ได้หลายๆ อย่าง บางองค์เพิ่นก็ปัดกวาดทาง นี่เป็นเครื่องบูชา จักบ่ ปัดกวาดลานพระเจดีย์ บ่มีพระพุทธเจ้าอยู่ก็ซ่าง แต่ว่าเห็นต้นไม้ ต้นโพธิ์ตรัสรู้ของพุทธเจ้า ยืนพนมมือขึ้น ท่องเครื่องระลึกบูชา ข้าพเจ้าขอถวายบูชาด้วยกำลังแรงกายนี่ นึกถึงคุณของเพิ่นนั่นแหละ ที่เพิ่นสอนให้สัตว์โลกทั้งหลายได้มีดวงตา เห็นความจริงของโลกนะ ปัดกวาดออกละกัน กราบไหว้หันหน้าไปทางทิศตะวันออกจั่งซี้นะ เนี่ย นี่เราเอิ้นว่าบูชาด้วยกำลังกาย บูชาด้วยการทำความสะอาด บูชาด้วยดอกไม้ บูชาด้วยของหอม บูชาด้วยการทำความสะอาดต่างๆ เก็บดอกไม้เน่า ดอกไม้หยังไปถิ่มหมู่นั่นแหละ บูชาด้วยคำข้าว บูชาด้วยจุดธูป บูชาด้วยเทียน บูชาด้วยน้ำ ตั้งหิ้งพระจั่งซี้ เขาเอาใจของเขาพุ้นเด้ เขาเต็มใจ เขาบริสุทธิ์ใจพุ้นเด้ โตพี้เด้ โตคำว่าบุญแท้ๆ แล้วนะ มันบ่ได้เกี่ยวกับของดอก ถ้าสิเว้าเรื่องของบัดนี้ บางคนทานเงินหลายๆ บริจาคเฮือนเก่าหรือต้นไม้หรือหยังก็แล้วแต่ แต่ว่าเว้าอ้าง มันบ่สงบ บ่ได้เป็นบุญ แต่ว่าได้วัตถุสิ่งของที่เจ้าเฮ็ดมาได้คือเก่า แต่ว่าอานิสงส์พวกเจ้าบ่ได้ บ่ได้รับความรู้สึกอันพึงประสงค์ บ่เกิดความรู้สึกที่สงบ อานิสงส์แปลว่าอารมณ์ความรู้สึกที่พึงประสงค์ที่พึงได้ เด้อ คำว่าอานิสงส์นั่นนะ เนี่ย คนบูชา คนถวายเงินบาทหนึ่ง แต่คนถวายแสนหนึ่ง แต่ว่าเว้าอ้างเลย เอ้า พวกเจ้าสงบหม่องใดล่ะ แต่ผู้บาทหนึ่งนี่มันปลื้มใจได้เฮ็ด สองตายายเป็นคนทุกข์ยาก เห็นเขาเฮ็ดนั่นเฮ็ดนี่ สร้างวัดให้พุทธเจ้าสุมังคละ บ่มีแนว ลี้ไปเด้ มีทองเท่าปีกลิ้นนี่ล่ะ ลี้เอาไปเหน็บไว้หม่องส้วม ฐานส้วมแหม แล้วก็กราบ กราบ กราบ กราบก็บ่ได้กราบส้วมเด้ กราบอยู่หม่องหั่น ยังบ่ได้กราบส้วม เข้าใจบ่ล่ะ กราบพระพุทธเจ้าพุ้นเด้ จิตของเขาเจ้าระลึกนึกถึงไปพุ้นเด้ ชาติมันก็เกิดเป็นฮอดพระเจ้าจักรพรรดิพุ้น ธรรมดาบ่ ตัวนี้ ตัวเอาเด้อ จั่งว่า ถ้าปรับเปลี่ยนใจใหม่เจ้าของได้ก็เปลี่ยนซะ อย่าขัดอย่าง้างหลาย ที่เขาเจ้าบูชาแนวนั้นแนวนี้ ขัดไม่มีหรอก จั่งซั้นจั่งซี้นั่นน่ะ บ่มีแล้ว มึงบ่เคยเฮ็ด กูเฮ็ดมาเบิดทุกอย่างเด้ ก็มันบ่เคยเฮ็ดเด้ จั่งซั้นตั๊ว นั่นแหละ มันสิศึกษาส่ำใด ไม่มีในพระไตรปิฎก แสดงว่ามึงบ่เคยอ่านเด้อ ไปอ่านเบิ่งในไปหยัง ศึกษาเบิ่งให้มันทุกแบบทุกอย่างที่ผู้ใดเฮ็ดออกมาเท่าใด กูอ่านเบิ่งเลย มันเทียบเอาตั๊ว ก็บ่มีแล้วภาษาไปฟังคนผู้เดียว จั่งซั้นแหละ เจ้าของบ่ศึกษาด้วยตัวเอง เชื่อผู้อื่นเบิด เจ้าของบ่ได้พิสูจน์ด้วยตัวเอง เฮานี่พิสูจน์เบิดทุกอย่าง เขาบอกว่าวิชานั้นคาถานี่เรียนแม่งเบิด อันนี้จริง อันนี้ปลอม ฮู้จักเบิด ไปจั่งซั้นตั๊ว บ่ได้เชื่อเด้ จั่งไปพิสูจน์ จักบ่ล่ะ บ่ได้เชื่อไผเด้ จักบ่ล่ะ แต่พิสูจน์ จักบ่ล่ะ บ่ได้เชื่อฮอดพระพุทธเจ้าพุ้น แต่ว่าพิสูจน์เอาเด้ล่ะ เห็นแล้วสิเชื่อบ่เชื่อก็ซ่างหัวมึงเด้ บาดนี้เข้าใจบ่ล่ะ ก็เห็นเอาเองแล้วแหม มันลงเป็นหนึ่งเดียวกันกับเพิ่นว่าบ่ เชื่อบ่เชื่อก็ซ่างเด้ล่ะ พวกเชื่อมันบ่เฮ็ดดอก มันเอาไปเว้า จักบ่ล่ะ พวกบ่เชื่อคือพวกเฮานี่พิสูจน์เด้ บ่ได้เชื่อเด้ อย่าเชื่อเพราะได้ยินได้ฟังสืบต่อกันมา แน่ 10 อย่างหั่นล่ะ เฮาฟังไว้ ขัดง้างก่อน แต่ว่าเฮาบ่ปากกับไผ เฮาบ่ไปดึงผู้ใดมาเชื่อพร้อม จึงอยู่ในเจ้าของเอง เบิ่ง เพิ่งทดลองเบิ่งก่อนตั๊ว ตัวนี้ต่างหากเด้อ ไปเห็นคือเพิ่นว่าแล้วก็บ่เชื่อก็ซ่างหัวสูเด้ บาดนี้เนาะ สิบ่เชื่อจั่งใด ก็เจ้าของเป็นเอาเอง สิไปถามหยังอีก แหม จั่งซั้นตั๊ว หลายๆ อย่าง ที่พวกเฮาบ่เข้าใจว่าคำว่าบูชานี่ มันเป็นบุญหม่องใด มันเป็นบุญหม่องใจ หม่องเกิดความสงบเย็นภายในตัวเจ้าของเอง เกิดความขนลุกขนพอง สงบปลื้มปีติพุ้นเด้ มันแม่นธรรมดาเด้ คือคนถวายพัดลมตะกี้ กับเขาถวายพัดวีพระพุทธเจ้าคือกัน มันพอสิเย็นย้อนดอก อันไปถืออันพัดวีอันนั้น นี่นะ มันสิเย็นหามหยังซ้ำนั่น แต่ว่าเขานอบน้อมในการทำเด้อ อันนั้นนะ อันคือหนังจักรๆ วงๆ นะ แงบ แงบซ้ำนี่ มันสิไปเย็นหางมาทางใดซ้ำนั่นหนึ่งเนาะ ตะกี้เห็นว่าอันเขาสานพัดที่เป็นไม้ไผ่สานนั่นนะ ถ้าจั่งซี้เป็นตาเย็นอยู่ เย็นอันนั้น เย็นอยู่ดอก สานไม้ไผ่ฟ้ากระแตะขึ้นมานั่นนะ คนซุมื้อนี้บ่จักแม่งหยังดอก สาหาก็เกิดเนาะ เกิดก็เกิดแบบตาบอดพร้อม มันเป็นตาดี เป็นจั่งซั้นดอก ถ้าสานนี่พัด บัดเลย มันเลยมากลายเป็นอันหยังอันนี้ ตาลปัตร แต่ว่าก็บวกเกี่ยวกันกับเอาก้านตาลดอกมาบังแดด ตาลปัตรนั่น มันเลยเกิดเป็นอันนั้นแหละ อันพัดยศนะ อันนี้ อันพัดยศเนี่ยนะ อันพัดวีนั่นนะ เลยเกิดกลายมาเป็นพัดยศซุมื้อนี้ อันตาลปัตร อันบัง อันแนวบังอายเพิ่นนั่นนะ มันบ่แม่นแนวบังอาย ก้านตาล มันแดด หันหน้าไปทางทิศตะวันออก นิมนต์พระมาแล้วก็เลยพากันกัดก้านตาลมากั้ง บ่ให้แดดส่องตาเพิ่นเด้อ มันเลยเกิดกลายมาเป็นตาลปัตรอันนั้นแหละ จั่งซั้นแหล้ว แต่เขาเจ้าเต็มใจเฮ็ดเด้ล่ะ นั่นแหละ ทุกอย่างขึ้นที่ใจเด้อ ใจเบิดทุกอย่างนะ ขึ้นที่ใจ ความเต็มใจ ความบริสุทธิ์ใจเนี่ยต่างหากล่ะ ว่าเฮ็ดไปเถอะ อิหยังก็ดี ขอให้บริสุทธิ์ใจ สิ่งใดก็ตามที่ไม่เบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินนะ ตลอดทั้งคนและสัตว์ ในการบูชา กล่าวคำสรรเสริญคุณพระพุทธเจ้าก็ซ่าง หรือบูชาโดยดอกไม้ของหอมก็ตาม ด้วยวัตถุสิ่งของใดก็ตามนะ ตัวนั้นแหละ บุญเกิดขึ้นตรงที่ความสงบเย็นเด้อ หาลางคนก็มีผ้าด้ามผืนเดียวเด้อ เอ้า พระพุทธเจ้าเฮาสมัยที่เป็นคนตัดไม้ เลื่อยไม้ขายเด้ ธรรมดาเด้ เลื่อยไม้อันนี้ไหม รู้จักบ่ล่ะ ตาสินเคยเลื่อยอยู่บ่ เลื่อยเป็นอยู่บ่ ดึงกันไปดึงกันมา เฮ็ดเป็นอยู่บ่ เฮ็ดบ่เป็น นี่แล้วเด็กน้อยจั่งซี้ล่ะ จักหยัง เขาก็ดึงจั่งซี้นะ จักบ่ล่ะ เพิ่นเมื่อย เพิ่นเลยไปนั่งเอามือลูบน้ำลูบหน้าอยู่ พอดีพระปัจเจกองค์หนึ่งนะ เพิ่นกำลังหยิบผ้า ผ้าเพิ่นบ่พอ เห็นแล้วก็เอาผ้าหัวของ คือเก่า คือสกปรกแท้เนาะ ผ้าเฮาบ่สมควรแก่พระพุทธเจ้าองค์นี้ แต่ว่าใจมันเต็ม อยากว่า บ้า ของถวายเฮาก็มีแล้ว ใจเฮาก็เต็มแล้ว บุคคลที่สมควรแก่ทักษิณาทานก็มีแล้ว น้อมเข้าไปเลย เห็นบ่ล่ะ น้อมเข้าไปก็ถวายผ้า เพิ่นก็บ่ได้รังเกียจเด้ล่ะ เพิ่นก็เอามา เพิ่นก็หยิบใส่ให้เห็นต่อหน้าต่อตาโลด เกิดความปลื้มปีติเกิดขึ้นมา นั่นน่ะ จั่งซั้นแล้ว กลับไปบ้าน เรื่องเงินและทองจักมันมาจั่งใดแล้ว มันมาเอาเอง ก็เพิ่นออกจากสมาบัติมั้ง พระอันปัจเจกองค์นั้นนะ นั่นแหละ ก็รวยมื้อนั้นเลยเด้ล่ะ ก็เกิดกลายเป็นเศรษฐีในเมืองนั้นโลด เมืองพาราณสีคือเก่าล่ะ สมัยใดก็ได้ มีทุกสมัยเอาโลด เมืองอันนี้ เมืองนี้บ่ตายเป็นเนาะ สมัยนี้ก็พาราณสีโลด พระพุทธองค์ใดก็ว่ากล่าวถึงแต่เมืองพาราณสี จั่งซั้นล่ะ พูดถึงนะ บางคนเอาผ้าม่านเด้ ไปติดตามห้อง เป็นเครื่องบูชาพระพุทธพระสงฆ์อะนะ ผ้า ใส่ผ้านี่ ฉีกบูชาเป็นย่อยๆ เป็นย่อยๆ เด้ เพิ่นบ่กิน เพิ่นบ่ใส่ดอกเด้อ คือเขาเอาแนวทรงล่าง ทรงล่างมาให้เฮาห้อยนั่นแหละ ก็เขาเต็มใจ เขาอยากเฮ็ดแนวนั้น เขาได้บุญแนวนั้น ตัวนั้นเป็นแค่เครื่องมือ เครื่องสื่อสารให้ถึงความเคารพนอบน้อมซื่อๆ อิหยังหน้าเขาห้อยอยู่หน้าวัด ทางเข้าเฮา ทรงล่าง ทรงล่างอยู่นั่นน่ะ ผมมีอันนี้ ผมจากอันนี้ถวายอาจารย์ว่าซั่น สิให้เอาไว้ไส โห อยู่ใกล้กูอยากไล่แล้วเนาะแน่ มันสิทรงล่าง ทรงล่างอยู่นี่สิวะ จักว่าล่ะ เอาไปห้อยไว้หน้าทางป้ายหั่นเด้อวะ แน่ เขาก็บ่ได้เครียดเฮาว่าอยากไล่เด้ล่ะ แต่ว่าเขาเต็มใจที่สิถวาย เต็มใจที่สิเฮ็ด แม่นบ่ล่ะ เขาได้ เขาก็ดีใจของเขาไปแล้วเนี่ย สงบละ จั่งซั้นล่ะเว้ย พูดถึงการบูชา หลายอย่างโพดดอก การบูชาโดยก่อพระเจดีย์ มีมาแต่พุทธเจ้าห้าพระองค์ ได้เริ่มต้นแห่งการปรารถนา เพิ่นก็ยังมีมาบ่แฮงแล้วเนาะ จั่งซั้นแล้ว บูชาดอกไม้หอมๆ เอาน้ำขึ้นหิ้งพระ ใจของเขาเจ้าอยู่ในพระพุ้นเด้ บ่ได้อยู่ในน้ำ ไผก็ฮู้จักดอกว่าพระพุทธรูปบ่กินนั่นน่ะ ถ้าพุทธคนก็ยังบ่กินเด้อนี่ จั่งซั้นแล้ว เว้าตัดมันซื่อๆ นี่แหละ พวกบ่จักหยัง พวกจั่งซั้น ให้พวกเฮาสังเกตใจเจ้าของโลด อันใดที่เฮาเกิดความเย็นใจ สงบใจ บ่กังวล บ่เร่าร้อน ในการที่สิกระทำลงไปแล้ว อันนั้นแหละเป็นบุญ บุญคือความสงบ ไม่เร่าร้อน ไม่กังวล ในความอยากได้ อยากดี อยากมี อยากเป็น ไม่ได้ทำเพราะว่าความกระฟัดกระเฟียด บ่ได้ทำด้วยความรำคาญ บ่ได้บูชาด้วยความรำคาญ บ่ได้ถวายของด้วยความรำคาญ ด้วยความเต็มบ่พอใจจั่งซี้ก็บ่มี มันมีเด้ คนเอาของโดยบ่พอใจก็มี แบบให้ด้วยความรำคาญ อยากให้หนีก็มีเด้ นั่นแหละ มันบ่เป็นบุญดอก มันถวายพุทธเจ้าก็บ่เป็นดอกจั่งซั้น สิเว้าหยัง ต้นไม้ ต้นโพธิ์ที่พระพุทธเจ้าตรัสรู้นี่นะ ว่าแต่มีจิตน้อมเข้าไประลึกนึกถึงเพิ่นแล้ว เกิดความลึกซึ้งในหั้น ขนพองสยองเกล้า ขนหัวลุก โตสั่นสะท้านตั๊ว นั่นแหละ ต้นไม้อันใดเป็นเครื่องหมายของพระพุทธเจ้า เป็นเครื่องหมาย เป็นสัญลักษณ์ของพระพุทธเจ้าทุกพระองค์ เฮาสรรหาเข้ามา เฮาระลึกนึกถึงคุณเพิ่น คุณของเพิ่นมหาศาล เพิ่นสืบต่อกันมา พระพุทธเจ้าองค์นั้น องค์นั้น องค์นั้น สืบต่อกันมาเนี่ย เอิ้นว่าเป็นพุทธประเพณี หรือเป็นพุทธวงศ์ต่างหาก เนี่ย ก็เห็นคุณของเพิ่นแต่ละองค์ แต่ละองค์ มีต้นหว้าก็หาต้นหว้า มีต้นซางน้าวก็หาต้นซางน้าว จักบ่ล่ะ มีต้นหว้า ต้นไผ่ใหญ่บ่ ต้นป่าเป้ง อัสสัตถพฤกษ์ คือต้นโพธิ์ซุมื้อนี้ จั่งซั้นแหล้ว เฮาก็หาสรรหามา เฮาระลึกนึกถึงคุณเพิ่น ถ้าบ่มีพุทธเจ้าองค์นี้ ก็บ่มีองค์นี้ ก็บ่มีองค์นี้ เพิ่นเฮ็ดสืบต่อกันมาเป็นพุทธวงศ์ นั่นแหละเป็นจั่งซั้น เป็นพุทธวงศ์ แนวทางของพุทธเจ้าแต่ละองค์ เพิ่นก็สอนรุ่นน้องมาเรื่อย รุ่นน้องก็ ถ้าบ่มีโพธิสัตว์ก็มีพุทธเจ้านั่นล่ะ ถ้าบ่มีพุทธเจ้าก็มีโพธิสัตว์ แต่ว่าสิไปหาองค์แรกก็มันหาบ่ถึงดอก เอาแค่นี้แหละ เอาแค่เพิ่นเว้ามาเท่าใดก็เอาเท่านั้นแหละ เว้าซื่อเพิ่นบ่เบิดดอก หมายถึงว่าทุกคนนั่นน่ะ เวลาเฮาเฮ็ดหยังให้สำคัญที่ใจเด้อ ใจเป็นใหญ่ ใจเป็นประธาน ตั้งใจก็เป็นสมาธิแล้ว ตั้งใจว่าสิเฮ็ด เต็มใจด้วยความเพียรพยายาม บริสุทธิ์ใจในการที่ถวายของ หรือการที่กล่าวระลึกถึง การสาธยายธรรม หรือว่าการเฮาบอกว่าสวดมนต์ สวดมนต์ บทกำกับใจเด้นั่นน่ะ บทข่มใจเด้นั่น คำว่าสวดมนต์นั่นน่ะ มนะมันแปลว่าใจอยู่แล้ว ตอเต่ามันเป็นภาษาไทยมาใส่ซื่อๆ เด้ เรื่องสั้น มนะแปลว่าบทกำกับใจ บทสอนใจ บทเรียนสอนใจ บทสวดมนต์นั่นน่ะ ขอให้เฮาตั้งใจเถอะนะ บ่ต้องมีของก็ได้บัดนี้ จิตใจเฮาน้อมเข้าไป อิติปิโสภควาอะระหังสัมมา หรือบทพระปริตรต่างๆ พระปริตรต่างๆ เพิ่นว่าป้องกันหรือปกป้องคุ้มครอง มันก็แปลว่าทำความผูกมิตรเด้นั่นน่ะ บทพระปริตรแปลว่าปกป้องคุ้มครองอยู่ แต่ว่าคุ้มครองโดยเมตตา คุ้มครองโดยการเป็นมิตรซึ่งกันและกันเด้ บ่แม่นคุ้มครองโดยการใช้ศาสตราอาวุธและการข่มเหงเด้ ปริตรแต่ละอันแต่ละอันที่เพิ่นแสดงออกมา มีผู้บรรลุธรรมตลอดตลอดเด้อ ที่เฮาฟังบทฉัตทันตปริตรจั่งซี้ก็บ่ค่อยสวด แต่ว่าหังเว้าเรื่องของเพิ่นอยู่ พญาช้างจั่งซั้น พญาช้างจั่งซี้อยู่ หังบ่เว้าความหมายต่างๆ นานาและความเป็นมา แล้วทุกบทนั่นน่ะ ย่อมมีประจักษ์พยาน เพิ่นเทศนาโดยมีบุคคลเป็นพยานพร้อม มีเหตุนั่นแหละ มีบันทึกไว้พร้อม เทศน์อยู่เมืองใดเมืองใด ผู้ใดเป็นเหตุ นี่ จั่งซั้นล่ะ ทุกบทนั่นแหละที่มานั่นน่ะ แล้วจั่งว่าถ้าเฮาบ่ได้พระสงฆ์อรรถกถาที่มาอธิบายให้พวกเฮาเข้าใจนั่น มันยากอยู่ดอกที่สิไปรู้ได้ แต่ขนาดเว้าแกล้งๆ โป้งๆ อยู่ปานนี้ มันก็ยังปึกอยู่เนาะ คือว่าล่ะว่า คนปึก จั่งซั้น แม้การ บาดนี้การบุญที่เกิดจากความสงบ บุญอันเกิดจากการโฆษณาก็มีเด้ล่ะ ไปบอกบุญผู้อื่นจั่งซี้นะ ไปบอกว่าเพิ่นจัดบุญนั่นบุญนี่ อยู่วัดนั่นวัดนี่ มื้อนั่นมื้อนี่เด้อ จั่งซี้ จั่งซี้มันก็เป็นการทำความเคารพนอบน้อมแล้วเด้นี่ มันนอบน้อม คือมันเป็นเครื่องบูชาอย่างหนึ่งแล้วเด้นี่ ดีใจว่าได้บอกแล้ว เขาสิไปบ่ไปก็ซ่างอันนั้น ตั้งแต่โฆษกะเทพบุตรอันน่ะ หมาคักๆ เด้นั่นน่ะ จักบ่ล่ะ มันก็ยังไปเป็นเทวดาได้ หมาเด้นั่นน่ะ โฆษกะก็แปลว่าโฆษณานั่นแหละ ผู้โฆษณา ผู้บอกทางบุญ เวลาพระปัจเจกมาบิณฑบาต มันก็หอนล่ะ ก็ภาษามัน พระมาแล้ว พระมาแล้ว จักบ่ล่ะ อีปลามันเคยเป็น มันก็หอนเบิ่งนั่นน่ะ ปากยาวๆ คือมึง สวบ หอนไปล่ะ ผู้ใดเคยใส่บาตรมันก็แล่นไปบอกล่ะ อยู่ในครัวพุ้น มันก็ไปเห่านั่นแหละ พระมาแล้ว พระมาแล้ว บางเฮือนอยู่ไกลๆ มันก็หอนขึ้นใส่ แต่เฮือนอยู่ไกลๆ มันก็เห่า แล้วภาษามัน ว่าสุดท้ายพระปัจเจกสิขึ้นสู่เขาคันธมาศ มื้อนี้เฮาสิไปประจำพรรษาอยู่พุ้นเด้อ หัวอกดอยตาย มันคิดฮอด มันบ่ได้มันโกรธ มันเกลียด มันแค้นเด้นั่นน่ะ มันตายด้วยความคิดฮอด บูชาคุณพระปัจเจกเด้นั่นน่ะ จั่งซั้นแหล้ว ตายแล้วพุ้น อยู่ดาวดึงส์พุ้น จักบ่ล่ะ นั่นแหล้ว การบูชาด้วยเสียงนี่ เห็นบ่ล่ะ ทำความเคารพนอบน้อมด้วยความเต็มใจ มันเลยเป็นบุญ บอกกล่าวคนมาทำบุญเนี่ย ตั้งหลายแบบหลายวิธีหลายอย่าง แต่ว่าสิ่งที่สำคัญกว่าทุกสิ่งทุกอย่างก็คือ บริสุทธิ์ใจ ตั้งใจเต็มใจบริสุทธิ์ใจ นี่ตัวมันเป็นบุญเด้อ บ่ได้เกี่ยวกับของปานใดดอก ถ้ายิ่งเกี่ยวกับของพร้อม บริสุทธิ์ใจพร้อม บ่หวังผลในทาน บ่มีจิตผูกพันในทาน บ่ปรารถนาสิ่งใดไปพร้อมเนี่ย แม้นสิมีความปรารถนาก็ตั้งใจจิตอธิษฐาน ตั้งปรารถนาเอาไว้โดยว่า ขอผลทานข้าพเจ้านี่ ขอบุญนี่จงเป็นปัจจัยข้าพเจ้าถึงพระนิพพานในปัจจุบันชาตินี้เถิด เนี่ย มันก็ไปสุดแล้ว มันเป็นหม่องสุดแล้ว ทุกคนมันมีมาพอแฮงแล้วเด้อ แต่ละคนที่เกิดเป็นคน ทุกคนมันบารมีเต็มแล้วเด้ แต่ว่ามันสิน้อมไปทางปัญญาบ่ มันสิใช้ไปทางปัญญาบ่ นี่แหม บ่ใช้ไปทางปัญญา ถ้าใช้ไปทางปัญญา มันก็สามารถรู้ธรรมเห็นธรรม บรรลุธรรมได้คือกันนา ทุกคนอยู่นี่แหละ แต่ก็อยู่ฟังอยู่พุ้นก็คือกัน ได้ทั้งเบิดเด้ อย่าหนีจากความสามารถของตนเองแหม ยอมรับความจริง เจ้าของทุกข์กับสิ่งใดก็พิจารณาเข้าไปคักๆ ตั๊ว ติดกับสิ่งใดก็พิจารณาเจ้าของคักๆ ตั๊ว พิจารณาในอนิจจังทุกขังอนัตตานั่นแหละ พิจารณาเฮ็ดจั่งใดกูสิพ้นจากทุกข์ทั้งปวง เฮ็ดพ้นจากการเกิด น้อมจิตยินดีที่สิฟังธรรมเพิ่นแสดงตั๊ว ถ้าบ่ยินดีสิฟังก็ศึกษาโดยตัวเอง โดยธรรมจักรกัปปวัตตนสูตร ศึกษาโดยอนัตตลักขณสูตร อทิฏฐปริยายสูตร ปฏิจจสมุปบาทตั๊ว ศึกษาเข้าไป มันก็เห็นอนิจจังทุกขังอนัตตาเกิดขึ้นในหั้น มันก็สรุปลงตรงที่สิ่งทั้งปวงบ่ควรยึดมั่นถือมั่น ผู้ใดยึดอันใดก็ทุกข์กับอันนั้น น้อมเข้ามามันก็เห็นเจ้าของตั๊ว จั่งซั้นล่ะ มันขึ้นอยู่กับความเต็มใจ บริสุทธิ์ใจ และบุญมันเกิดขึ้นตั้งหลายอันหลายอย่าง บุญนี่คือความสงบนะ อาศัยดอกไม้ก็ได้ อาศัยน้ำหอมก็ได้ น้ำหอมตะกี้สิมีหยังก็ดอกมะลิ ดอกจำปาลอยน้ำหนึ่งเด้ เขาเจ้าคือไปเกิดสวรรค์ชั้นนั้นชั้นนี้ได้ซั่น จั่งซั้นแหล้ว บอกว่ามันขึ้นอยู่ความเต็มใจเด้อ สังเวชนียสถานเนี่ย อยากไปกราบ อยากไปกราบจั่งซี้นะ อยากไประลึกนึกถึงบุญคุณของเพิ่น เมื่อได้เข้าไปสู่สถานที่นั้น เกิดขนลุกขนพองสยองเกล้า น้อมกราบลง มันปลื้มจิต น้ำตาไหลของตัวธรรมดาบ่ หม่องเพิ่นเกิด เห็นไหม นะ หม่องเพิ่นเกิด หม่องเพิ่นแสดงธรรม หม่องเพิ่นตรัสรู้ หม่องเพิ่นตายนี่แหม จั่งซั้นตั๊ว ที่เฮาสร้างพระพุทธรูป เฮาสร้างด้วยอุเทสิกะเจดีย์ ด้วยความเต็มใจ ปลื้มใจ จักบ่ บริสุทธิ์ใจที่สร้าง บ่ได้สร้างเพื่อขังเด้ บ่ได้สร้างว่าสิขังเด้นี่ ระลึกนึกถึงบุญคุณ จักบ่ล่ะ ทุกสิ่งทุกอย่างก็อันเนื่องจากรูป อาศัยรูปทั้งเบิดนั่นแหละ ถ้าเพิ่นบ่มีรูปร่างกายนี่ เพิ่นสิเอาหยังแสดงเดี๋ยวนี้ ถ้าเว้าเรื่องวิมุตติ มันบ่มีแนวเว้าเด้ ซึ่งดึงอยู่หั่นบ่ มันมีหยังเว้า มันบ่มีแนวเว้าเด้ แต่สิว่าถ้าธรรมอย่างเดียว ธรรมอย่างเดียว จั่งแปลว่าจั่งใดธรรมก็เลย คือสิ่งทั้งปวงน่ะธรรมก็เลย นั่นแหละ ผู้ใดอยากมีรูปกายสวย เป็นคนชาญฉลาด บ่ง่อยเปี้ยเสียขาปัญญาอ่อน สร้างพระพุทธรูป แม่นบ่ล่ะ สร้างโลดนะ นั่นแหละ เฮาป้องกันการตกค้างไว้แล้ว พุทธเจ้าก่อนที่เพิ่นสิมาเป็นพระพุทธเจ้าเนี่ย สร้างมาตอนที่เพิ่นเป็นคน อยากว่าทุกชาติก็เลยซ้ำไป สร้างโลด อย่าไปสนนะ ไปเบิ่งเอาโลด ในพระมโหสถบัณฑิต ยิ่งใหญ่มหาศาลขนาดเลย น่าอัศจรรย์ การแกะสลัก เจาะเข้าไปเป็นถ้ำแล้ว ก็ไปเจาะแกะสลักเป็นพระพุทธรูปหินอยู่ในหั่นได้นี่ มันธรรมดาเด้ เป็นตาอัศจรรย์ว่ะ แต่รูปคนธรรมดาแท้ๆ เฮาก็ยังเคารพกราบไหว้ แม่นบ่ซั่น รูปแม่เจ้าของก็ยังไหว้ว่าเพิ่นตายเนาะ อันนี้รูปพ่อแม่ของโลก ของจักรวาล ของอนันตจักรวาลซ้ำเนี่ย สิมาปฏิเสธเฮ็ดหยังเนาะ ก็แล้วแต่สูดอกว่า ผู้ใดบ่ไหว้ ซ่างแม่สูดอก กูก็บ่เงิด พวกกระทบมาดูๆ โลด เอามันฮอดสูหัวแตกเคิ่งมันก็เฮ็ดโลดว่ะ กูหังเฮ็ดกว่าเก่าอีก ตอนนี้หังสิเฮ็ดองค์ใหญ่กว่าเก่าอีก คุมทั้งลานมันอยู่ เฮ็ดใหญ่กว่าเก่า คุยกันร่างแรงแหละ ผู้ใดว่ามันบ่มีพระพุทธรูปแก้วเนาะ มีแล้วสู กูมี กูสร้างพุทธรูปแก้วใหญ่กว่าเก่าอีก กูสร้างทดแทนบุญคุณพ่อแม่พร้อม กูสร้างบูชาคุณพุทธเจ้าพร้อมเด้อ กูเห็นคุณค่าของพุทธเจ้าทุกพระองค์มา สร้างทุกพระองค์ก็แล้วกันน่า สร้าง คุยกันแล้วนี่ หน้าตัก 60 นิ้วนี่ เลยบอกว่าสิเฮ็ด 120 ได้บ่ 180 ได้บ่ 200 นิ้วได้บ่ คุยกันแล้วเดี๋ยวนี้ เพิ่นว่าสิปรึกษากันกับช่าง ถ้าเฮ็ดใหญ่ท่อโลกได้ กูก็สิเฮ็ด จักบ่ล่ะ กูสิเฮ็ดคุมโลกไว้เลยก็ได้เดี๋ยวนี้ แต่ว่าเขาเฮ็ดให้กูบ่ได้ กูเฮ็ดได้แต่ทางใจ ก็จั่งซั่นแหล้ว ใจมันใหญ่เป็นประธานเนาะ คุมไปจักรวาลเลยก็คุมได้เด่น จั่งซั่นแหล้ว แต่ว่าทางร้านเขาเฮ็ดบ่ได้ เฮาเว้าต้องมีพยานหลักฐาน บัดนี้มีพยานหลักฐานเฮาก็มีแล้วนี่ แม่นบ่ล่ะ เฮาเฮ็ดได้ส่ำนี้ บ่แม่นเฮาเฮ็ดดอก แต่ว่าใจเฮาเฮ็ด นี่ ความบริสุทธิ์ใจเฮาเฮ็ด เกิดมาได้จั่งใดซั่น เอ้า ความบริสุทธิ์ใจ ความเต็มใจ ความตั้งใจ ก็เป็นขึ้นมาได้นี่ จั่งซั่นล่ะ ก็เป็นวัตถุขึ้นมาได้นี่ แต่ว่าซ่อนเร้นอยู่ในวัตถุนั้น มันลึกซึ้งกว่าเด้อ เป็นธรรมดาเด้ ศูนย์รวมพุทธเจ้าทุกพระองค์ พุทโธคำเดียวรวมเบิดแล้ว อยู่ในหั่น ก็ไล่เอาตัว นั่นแหละ สิเฮ็ดใหญ่กว่าเก่า แล้วก็สิเฮ็ดสิ หนึ่งสิทำบุญอุทิศเพื่อให้แม่ ใน 15 ค่ำเดือน 7 ในอุลัมพนสูตร ไปหาอ่านเอาอีก แต่ว่าบ่มีในไตรปิฎกก็เลย ถ้าว่ามีแล้วก็สิว่าแต่งใหม่อีกแหละ แต่งใหม่ก็ซ่างแม่สูหยัง ซาสูหาก็เกิด ซั่นสูฮอดบ่จักแต่งเลยล่ะ จั่งซั่นล่ะ เฮ็ดบักใหญ่พุ่นเดียวนี่ มันเฮ็ดได้นะแม่ มึงเฮ็ดใหญ่ได้ส่ำใด ก็กูเอาแม่งเบิดนั่น เนี่ย ให้เขาไปเฮ็ดแบบอยู่เดี๋ยวนี้ สูเคยเฮ็ด 60 นิ้วส่ำนี้ สูสิเฮ็ด 120 นิ้ว สูก็ผสมขึ้นสองเท่าตั๊ว แม่นบ่ล่ะ สูสิเฮ็ดอีกเป็น 220 นิ้ว สูก็ผสมขึ้นสี่เท่าเอาตั๊ว แม่นบ่ล่ะ เฮ็ดจั่งซั่นตั๊ว กูฮอดสิประดับเพชรพุ้นบาดนี้ เพชรกูก็ได้แล้ว เว้าดูหลาย จั่งซั่นแหละ กูได้อีหลี เห็นบ่ อันอิหยัง ฮุ่งเมืองนั่นแหละเอามาให้ จั่งซั่นตั๊ว ร้านเพิ่นขายเพชรเว้ย เนาะ ขายทั้งทอง จั่งซั่นแหละ ขายเพชรขายทองพร้อมเว้ย จั่งซั่นแหละ ยั่วมาอีกแม่ มีอิหยังอีกบ่นอ ให้เขายั่วมา กูสิเอาว่าเอานี่นะ นี่สร้าง ตอนนี้เขากำลังปรึกษากันอยู่ ให้เขาปรึกษากัน เดี๋ยวเขาเอาองค์นั้นมาส่งเฮา องค์เขียวมา แก้วมรกตมาก่อน แล้วเฮาก็สิจั่งปรึกษากันว่า บัดนี้เฮาสิเฮ็ดชมพูอ่อนๆ พร้อมนะ แต่ว่าถ้ามันเฮ็ดได้ก็ จักว่าเขาสิเฮ็ดทันวัน 15 ค่ำเดือน 7 บ่บุ สิไถ่ถอนเอามารดาบิดาในเจ็ดชั่วโคตร เจ็ดชั่วชาตินี่ หนึ่งให้เพิ่นมีรูปกายสวย แม้นเพิ่นขึ้นไปสวรรค์แล้วสวยอยู่แล้ว แต่ว่าบาดเพิ่นเบิดจากสวรรค์มาเกิดเป็นมนุษย์บัดนี้ ก็ให้เพิ่นมีรูปร่างหน้าตาผิวพรรณดี บ่เป็นโรคเป็นภัยอิหยังนำบัดละ ใน 15 ค่ำ 7 เฮาสิ ก็ต้องมีอยู่แล้วล่ะ ในมื้อนั้น อย่างต่ำเฮาก็ได้หนึ่งองค์อยู่แล้ว เนี่ย ทางเพื่ออุทิศให้พ่อแม่ได้รูปร่างกายสวยสมบูรณ์ บ่ง่อยเปี้ยเสียขา บ่ปัญญาอ่อนนำ จั่งซี้ สอง เฮาก็เทศน์ หมายถึงว่าเฮาสาธยายธรรมคำสอนพระพุทธเจ้า ธรรมจักร อนัตตลักขณสูตร อทิฏฐปริยายสูตรนะ นี่เป็นหลักอยู่แล้วในสามบทนี้ อาจจะตบท้ายโดยปฏิจจสมุปบาท หรือมหาธารณปริตรนะ ตัวใหญ่ เนี่ย ในมื้อนั้น กับหมู่สงฆ์ทั้งหลายนี่แหละ ใผอยากมาร่วมก็มา บ่มาก็ซ่าง เฮ็ดผู้เดียวก็ได้ เฮ็ดมาตลอดอยู่แล้ว เฮ็ดมาตลอดเด้ หากบ่ทันได้ หากก็มาพาหมู่เฮ็ดบ่กี่ปี 4-5 ปีนี่มั้งเนาะ เฮ็ดมาตลอดเด้ บ่มีไผฮู้นำดอก เพราะบ่ได้ไปเว้าอ้างไผ อ้างละบัดนี้ ก็เฮ็ดจั่งซี้ตั๋วมา คนจั่งมาเนาะ จั่งว่าสร้างพระมีกำลังมากนะ บ่แม่นกำลังธรรมดาเด้ ยิ่งกว่านั้นอีก แต่ว่าญาณก็ญาณ 10 อยากบ่ล่ะ นี่แหละกำลังของพุทธเจ้าเว้ย ถ้าญาณก็ญาณ 10 แต่กำลังยิ่งกว่าช้าง 1,000 เชือกอีก อยากบ่ล่ะ ยิ่งกว่าบุรุษ 1,000 คนพร้อม อ่านเบิ่งไปหยัง โกติสหัสสานัง เห็นบ่ล่ะ ก็ในอาการวัตตาสูตรเด้ พวกนี้เคยอ่านแล้วเคยแปลบ่ บ่ อันของสวดอยู่ก็เลยเนาะ แม่นว่าแท็กซี่ มึงแปลจักเทื่ออยู่บ่ กำลังช้างเท่าใดเชือก เอา จื่อบ่ได้อีก โอ้ย จั่งซั่นแหละ เนี่ย มีแต่คนสร้างพระ ก็กำลังมันมีแบบนั้นแหละ สิเฮ็ดใหญ่กว่าเก่าอีก ถ้าเขาเฮ็ดได้เท่าใดนี่เอา อยากว่าล่ะ บอกให้ว่าลองเฮ็ดอัน 32 นิ้วได้บ่ บ่แม่น 32 เมตร หูมันก็แตกแล้วเขาว่า 32 เมตรว่ะ สูงเท่าใดวะ สูง 37 ว่ะ ก็โพธิปักขิยธรรม 37 เนาะ จั่งซั่นแล้ว เก่าสูงส่ำนั้น เก่ากว้าง 32 ก็อาการ 32 โดยรอบก็เอา 8 ตัว มรรคมีองค์ 8 แหมเนาะ ก็จั่งซั่นล่ะเว้ย คือว่าล่ะว่ามันเป็นของเฮ็ดยาก สร้างด้วยแก้วมันยากกว่าหมู่ มันของเฮ็ดง่ายปานใดดี แล้วเฮาก็สร้างพระพุทธจักรพรรดิพร้อม พุทธเจ้าจักรพรรดิ ปางจักรพรรดิ ทรงนี่เอิ้นว่าทรงจักรพรรดิ ทรงเครื่อง ปราบพญาชมพูปฏิเป ที่เขาว่าบ่มีดอกจักรพรรดิ ก็บ่มีตัวเพิ่นปราบหรอก ก็ไปเป็นพระหรอก แม่นบ่ล่ะ ทีแรกมันก็มีอยู่หั่นแหละ เพิ่นปราบแล้วเด้อซั่น ก็เลยเบิดไป จั่งซั่นแหละ บ่มี เขาว่า ก็สร้างเขาแล้วสู่สางัวสาควายเนาะ ก็จั่งซั่นแหล้ว ไหนว่าสิพาทุกคนเฮ็ดไปเรื่อยๆเถอะ อันใดมันบ่แม่นเรื่องคอขาดบาดตาย หมู สิให้มันยากคักเนาะ พวกหลักการ พวกจั่งซั่นแหล้ว สูเฮ็ดประโยชน์หยังเดี๋ยวนี้เนาะ สูคือบ่พาหมู่เฮ็ดซั่น ถ้าสูว่าดีกว่า เฮาบ่ได้อิจฉาเด้ จับคนหอเบินๆขึ้นนิพพานเลย อุ้ย เฮาหังดีเด้ เฮาสิไปนำพร้อม เนาะ แต่ว่าพาเฮ็ดนั่นเฮ็ดนี่ ขวางโลด ปัญญาอ่อนส่ำนั้น ปัญญาแก่นี่แหม แก่รอบได้ไหม ว่าพวกเฮา ถึงเวลาก็พาเฮ็ดไปเลยล่ะ เฮ็ดไปนี่เฮ็ดไปตายหนึ่งเด้ บ่ได้เฮ็ดไปเป็นเด้ จักว่าตัดสิน เฮ็ดไปตายหนึ่งเด้ บ่ได้เฮ็ดว่าสิไปเป็นหยังเด้นี่ เฮ็ดไปซื่อๆ เฮ็ดไปตาย เว้าอยู่นี่ก็เว้าซ้ำตาย นั่นแหล้ว บ่ได้ไปเป็นหยังคือพวกเขาว่าเด้ นั่นแหละ อันใดก็ซ่างที่มันเป็นเครื่องบูชาพระพุทธเจ้า แม้แต่เอาท่อนไม้ท่อนฟืนเข้าไป เพื่อสิให้เพิ่นดังไฟต้มผ้ามานี่ เป็นเครื่องบูชาทั้งหมดเลย ขอให้เต็มใจเถอะ หยังก็ซ่าง ถวายถ่าน ถวายฟืน ถวายไม้ ได้ทั้งหมดเลย ขอให้เต็มใจเถอะ เป็นบุญทั้งนั้น บ่มีเงินจักบาทมากวาดลานวัดนี่ กวาดถนนหนทางนำวัดนี่ มันเสียหญ้าวัดนี่ มันได้ก็ผู้ถวายเงินแล้วอวดอ้างซ้ำตัว ใช่บ่ล่ะ ได้กว่าอีกเด้ เฮาบ่ได้เอาวัตถุมาวัดกัน เฮาเอาใจ เอาความบริสุทธิ์ใจมาวัด เนี่ย ก็เปลี่ยนใจใหม่ กลับใจใหม่ มันบ่แม่นเรื่องคอขาดบาดตาย เพราะสิหัวหลุดตกลงไปในหม้อดอกนะ อันจั่งซี้ก็เลยเนาะ ย่างรับบิณฑบาตนำเพิ่นนี่ มันก็ได้บุญพอแฮงก็ได้นั่นน่ะ เห็นบ่ ผู้ใดย่างไปยิ้มแย้มแจ่มใส ร่าเริงเบิกบานไปเด้ล่ะ บ่มีผู้ใดไห้ไปเด้ เลือดออกนำขาไปก็บ่มี ผู้ใดไปก็ยิ้มแย้มแจ่มใสเด้ล่ะ ได้พบปะผู้คนมากหน้าหลายตาอีก มีธรรมะเกิดขึ้นในตัวนั้นพร้อม เห็นอนิจจัง เห็นทุกข์ เห็นอนัตตา แต่ละอันแต่ละอย่าง แต่ละมื้อแต่ละเว็นพร้อมเด้ เห็นโดยปัญญาซ้ำเด้นี่ นั่นแหละ ทุกอย่างมันมีธรรมเบิดนั่นแหละ ทุกอย่างเห็นอนิจจัง ทุกขัง อนัตตา ได้ทุกกิริยาอาการ ได้ทุกสถานที่พร้อมเด้ ได้ทุกขณะเวลาพร้อมเด้ นั่นแหละ คนมีปัญญารอบรู้และรู้รอบแล้วนั่นน่ะ ธรรมะมันเกิดขึ้นได้อยู่ตรงหน้าตลอดทุกวินาทีเด้ เห็นได้เบิดหน้า ถ้าหันเข้ามาแล้ว จั่งซั้น คือว่าเฮาไปตลาดจั่งซี้ ก็เห็นคนพิกงพิการมั่ง เห็นคนเมามั่ง มันก็เป็นธรรมะเบิดเด้นั่นน่ะ เห็นเขาเว้ากันตั้งแต่เรื่องอยากได้อยากดีอยากมีอยากเป็น เห็นเขาเว้าพื้นกันจั่งซี้ มันก็เป็นธรรมะเบิดเด้นั่นน่ะ โลกนี้มันน่าอยู่แท้บ่เนาะ จั่งซั้นแหล้ว มันเห็นขึ้นไปเบิดนั่นแหละ เห็นแล้วเกิดความบ่อยากกลับมาเกิด แม่นจักว่า จั่งซั้นตั๊ว มันหลายอย่างในนี่ มันได้ธรรมะเบิดนั่นแหละ เห็นนักบวชภิกษุทั้งหลายผู้เสียสละจั่งซี้ เฮาก็เบิ่งเขาเป็นผู้เสียสละพุ้นเด้ เฮาบ่ได้ว่าเขาแนวนั้นแนวนี้เด้ ดีใจเด้ ยังมีอยู่แน่ ปลื้มใจนำเขาเจ้า ดีใจนำเขาเจ้าเด้ บ่ได้ว่าสิไปแย่งอาหารบิณฑบาตกับไผเด้ คุกมุกคุกมุกไปแล้วแต่ไผสิใส่ว่าใส่ก็ซ่างเด้ ทันก็ทัน บ่ทันก็ตามเด้ อันนั้น ไปจั่งซั้นเด้ จั่งซั้นแหล้ว มันหลายๆอย่างที่เฮาเห็น เห็นนี่บ่แม่นว่าเห็นเข้ามาเพื่อสิยกอิหยังเด้ เพื่อสิละเด้นี่ เห็นนี่เพื่อละเบิดเด้ เห็นฮ้อนเห็นหนาวนี่มันก็รู้จักตั๊ว นี่แหม ความรู้สึกฮ้อน ความรู้สึกหนาว ถ้ายังมาเกิดอีกก็ยังมาฮ้อน ก็ยังมาหนาวเด้นี่ นี่แหม ก็คิดเอาแน่ละเว้ย นี่แหละเอิ้นว่าปัญญา รอบรู้ รู้ในเครื่องปรุงแต่งทั้งหลาย แต่สิว่ากองสังขารก็บ่เข้าใจอีก เพราะว่าสังขารแปลได้หลายโพด เห็นคนพิการ เห็นคนเมาเหล้า แต่ละตนเขาบ่ล่ะ จั่งซั้นแหล้ว เพราะความบ่รู้ของเขา เขาเฮ็ดจั่งซั้น กรรมจั่งซี้นี่ ว่าไปตั๊ว ในเจ้าของเอง สอนเจ้าของนี่แหล้ว ทุกอย่างเป็นธรรมะได้เบิดนะ เกิดขึ้นตรงหน้า บ่ได้เกิดขึ้นในอดีต บ่ได้เกิดขึ้นในอนาคต เกิดขึ้นตรงหน้าเลย และจับฉวยเข้ามาได้เบิด จั่งซั้น ที่พาสร้างก็ป้องกันการตกค้างเบิดนั่นแหละ เฮาสร้างธรณีแผ่นดินนี่เป็นแผ่นดินธรรม แผ่นดินสงฆ์ แผ่นดินพระพุทธเจ้า เฮาสร้าง เฮาบ่มีปัญญาสร้างโดยลำพังโดยเองดอก ถ้าเฮาบ่มีแนวทางโดยพระพุทธเจ้า เพราะว่าเพิ่นเล็งเห็นมาตั้งแต่เพิ่นรับวัดที่แรก วัดแรกที่เพิ่นรับ เข้าใจบ่ล่ะ รับโดยแผ่นดินสะเทือนพร้อมเด้ มันธรรมดาเด้ อันเวฬุวันมันบ่ทันได้สะเทือนดอก อันเวฬุวันพระเจ้าพิมพิสารสร้างให้นั่น เพราะมันเป็นของคนผู้เดียวเฮ็ด แล้วก็เป็นของพระราชา แล้วก็เป็นของคนมีอำนาจเฮ็ด จักบ่ มันบ่คือของคนทั่วไปเฮ็ด อนาถปิณฑกะเศรษฐี ลาวเป็นเศรษฐี แต่ว่าลาวหาเงินโดยลำพังตัวเอง พระราชานั่นรับสมบัติเก่าจากพ่อ เข้าใจบ่ล่ะ เข้าใจบ่ล่ะ จั่งซี้ เพิ่นก็เล็งเห็นว่าต่อไปในการข้างหน้า หมู่ภิกษุสงฆ์สาวกแห่งเราสิบ่มีหม่องอยู่ ป่าเขาก็เป็นเจ้าของเบิดแล้ว สิไปธุดงค์ทางใดก็ต้องไปแจ้งป่าไม้ เขาเอิ้นว่าอิหยังก็ เป็นภัยอันตรายแห่งชาติ ธรรมดาบ่ มันธรรมดาเด้ ซุมื้อนี้ จั่งซั้นตั๊ว นั่นแหละ เพิ่นก็เลยรับนี่ไว้ โอ้ย พยานของพระองค์ จั่งซั้นแล้ว แล้วก็เป็นของเฮ็ดได้ยากเด้ เพิ่นเฮ็ดนั่นน่ะ วัดอันของอนาถปิณฑิกะเศรษฐีนั่นน่ะ เอาทองคำปูเอาแหม ป๊าดโธ่ เอาทองคำปูเอา คิดเบิ่งว่าบ่ให้ฟิวนี่แหม เท่าไหร่ล่ะ จักไร่ล่ะ 80 กว่าไร่ 87 ไร่ ประมาณนั้นล่ะ จั่งซั้นแล้ว เจ้าเชษฐก็คือพระเจ้าปเสนทิโกศลตอนนั้นแหละ เพิ่นเป็นเจ้าชายอยู่ พ่อเพิ่นยกให้ พ่อเพิ่นพระเจ้าโกศลนี่ยกให้ แต่จริงยังเป็นเจ้าชายเชษฐ เจ้าเชษฐอยู่นั่นน่ะ บ่ทันได้เป็นดอก บัดเป็นพระราชามาแล้ว จั่งมาทำท่าขอสร้างอันประตูโขงขึ้นว่าวัดเชตวันว่าซั่น เอาเปรียบเขาเด้ ขี้โกงเด้ รู้จักบ่ อยากมีชื่อเสียง เขาบ่ได้เอาชื่อเสียงเด้ เขาเอาบุญ แต่เจ้าของอยากอ้าง วัดกูเด้นี่ว่า ออกท่อขี้ดังนี่ก็ว่าวัดกู ของเขาเราทองคำปูเอา นั่นแหละ จั่งซั้น มีมาจั่งซั้นแหละ เอาตลกแหน่จักหน่อยก็มันเครียด ด่าคนอยู่เมื่อกี้นี่ เหมือนคนดอกว่าจะเป็นแมงหยังดอก สมปุสมปุย นั่นแหละ การบูชาขึ้นอยู่กับการเต็มใจ และการกระทำที่พวกเฮากระทำในความว่านี่ ทำด้วยความเคารพนอบน้อม ทำด้วยจิตใจและเต็มใจ และตั้งใจบริสุทธิ์ใจนะ เอิ้นว่าเฮาบูชาเพิ่นด้วยความเต็มใจของเฮาเอง โดยวิธีการใดก็ช่างเถอะ ขอให้มันเป็นความสงบนั่นแหละ เอิ้นว่าบุญ จั่งซั้นที่เฮาเฮ็ดทุกอย่างในนี่แหละ สร้างวัดจั่งซี้ ศาลาโรงธรรมจั่งซี้ เพื่อที่มาฟัง สร้างถนนก็เพื่อให้เกิดความสำเร็จได้เร็ว มีความสะดวกสบาย เฮ็ดอิหยังก็สะดวก เฮ็ดอิหยังก็ได้เร็ว คล่องแคล่วเร็ว ถึงจุดหมายเร็ว ขุดบ่อน้ำให้คนได้กินได้อาบ ปลูกต้นไม้ รักษาต้นไม้ เฮ็ดโรงทานมื้อนี้แหละ เบิดทุกอย่างเลย ครบวงจรอยู่ในนี่แหละ สงเคราะห์คนทุกข์คนยากก็มี คนป่วยก็มี หลายอย่างที่เฮ็ดไปนั่นน่ะ ผู้ใดเอาเขาเอาเกิบมาถวายจั่งซี้ก็ เฮาก็ถวายเกิบคืนคือกันตัว จักว่าล่ะ จั่งซั้นตัว เฮ็ดเบิดทุกอย่างนั่นแหละ เฮาบ่มีปัญญาเฮ็ดเอาเองดอก เฮ็ดนำเพิ่น เพิ่นพาเฮ็ด สมัยเพิ่นเกิดเป็นมคะมานพนั่นแหละ กับหมู่บริวาร 32 เฮ็ดแล้วเพิ่นก็ตายไปเป็นพระอินทร์ เป็นจั่งซั้นล่ะ หลายๆอย่างเพิ่นก็เว้าอยู่เด้ล่ะ เรื่องบุญอิหยัง ทานอันใดหรือบุญอันใดที่ให้ผลหาประมาณบ่ได้ เพิ่นก็บอกนี่แหละ ภาษาโบราณน่ะว่า ปลูกต้นไม้ เห็นบ่ล่ะ รักษาห้วยน้ำลำธาร สร้างสะพาน สร้างถนน สร้างสภาโรงธรรม เพิ่นก็บอกอยู่ สร้างวัด สร้างวา ขุดน้ำบ่อก่อศาลา นี่เป็นคำเว้าภายหลัง เฮ็ดที่ดินในที่ทำกินของตัวเองเป็นวัดได้ เป็นสถานที่ที่ตั้งโรงธรรมได้ ในสมัยตะกี้ว่าจั่งซี้ โบราณเขาเจ้าฉลาด เว้ามันเป็นคอง เป็นกลอนไว้ คนจั่งจื่อได้ง่าย เลยว่าขุดน้ำบ่อก่อศาลา นั่นแหละ เฮาก็จื่อได้ส่ำนั้นแหละ เป็นจั่งซั้น นี่แหละเฮ็ดอยู่นี่เด้ หลายๆอย่าง อย่าลืมว่าแม้กระทั่งการถวายรองเท้าแตะนี่ ก็สามารถมีสมบัติมหาศาลได้เด้อ ถวายด้วยความเต็มใจบริสุทธิ์ใจเด้อ หลายๆคนที่ว่า เรียกว่าถวายโดยยานพาหนะ อันบ่ รองเท้าแตะนี่ก็แม่น ฮ่มนี่ก็แม่น ใบกั้งฮ่มแดงซั่นจั่งซี้ มันมีเบิดในหั่นแหละ มันหลาย ถ้าสิเว้าเรื่องอันนี้ แต่ว่าสิเฮ็ดหยัง ทานหยัง ถวายหยังก็แล้วแต่ ขอให้มีความบริสุทธิ์ใจ เต็มใจบริสุทธิ์ใจที่สิให้ ด้วยความบริสุทธิ์จริงๆ อะนะ พระพุทธเจ้ากัสสปะเฮา เพิ่นเป็นหยังคือทรงพระดำเนิน ทรงพระดำเนินนี่แปลว่าหยัง ปะ ว่าอีห่านี่ เรียนบักสูง บ่จักฮอดย่างเอา ทรงพระดำเนินแปลว่าย่างออก ย่างออกไปบรรพชา จากเพิ่นย่างออกไปบวชเด้ ย่างเอา พวกคนไทยฟังเด้อ ย่างเอา ย่างเอา เพราะว่าหยัง เพิ่นบ่เคยถวายจั่งซี้ มันเลยเป็นอันกรรมของเพิ่นเองนั่นแหละ พระเจ้าเฮาสมัยนั้นเกิดเป็นนายโชติบาล เป็นคนเมาเหล้า แต่ว่าก็บ่แม่นว่าเมาตลอดดอก เมามาแต่ในป่า พอดีย่างสวนกัน นายโชติบาลสวนกันกับพระพุทธกัสสปะ ว่าเลยถามว่าเจ้าสิไปไส โอ้ เฮาสิออกไปพิเนศกรรม เพื่อสิตรัสรู้ซึ่งสัมมาสัมโพธิญาณ เพิ่นนี่เมาเหล้าเด้ซั่น เฮ้ย สัมมาสัมโพธิญาณมีแต่ทางใดเด้ เลยส่ายหัว นั่นแหละ บาปกรรมของเพิ่นน่ะ เฮ็ดให้ตรัสรู้ช้าถึง 6 ปี นั่นน่ะ ได้รับคือเก่าเด้ ได้น้อยก็ซ่าง เอาแม่กับพระโพธิสัตว์ โพธิสัตว์เฮ็ดกับโพธิสัตว์ โพธิสัตว์ก็ได้รับกรรมคือเก่า มันเว้นไผอยู่บ่วะ กรรมนี่ เนาะ บ่ว่าดี บ่ว่าเลวเด้ มันบ่เว้นไผเด้ มันออกจากไผมันก็ไปหาผู้นั้นเด้ ออกจากใจผู้นั้นเด้นั่นน่ะ แล้วขนาดพุทธเจ้าเฮา พระองค์นั้นเท่าใดมื้อบัดนี้ 14 มื้อหนึ่งเด้ล่ะ พระพุทธกัสสปะ 14 มื้อ นั่นแหละ อย่างสูงสุดน่ะ 10 เดือน พุทธเจ้าบางองค์ แต่ว่าพุทธเจ้าเฮานี่กรรมหนักกว่าหมู่ 6 ปีนะ สูงสุดของแต่ละองค์มา 10 เดือนนะ และเฮ็ดอีหยังก็เป็นอันนั้น ได้อันนั้น เห็นบ่ล่ะ นี่ธรรมดาบ่ เอาแต่แม่สู่ขัดสู่ขวางกับใจสู่เองเด้แหละ ขัดก็ขัดใจสู่เองนี่ล่ะ จั่งซั้นแล้ว พวกเฮาค่อยเต็มใจนะ ทรงพระดำเนินแปลว่าย่างเอาเด้อ จื่อไว้ ทรงสาวิกาเด้ แปลว่าหยัง พุทธเจ้าบางองค์นั่นน่ะ ทรงสาวิกาเด้ มึงรู้จักเขาหามตะเลียงบ่เดี๋ยวนี้ ที่มันมีมาซุมื้อนี้ เวลาผู้ใดสิไปบวชก็เอาตะเลียงหามกันนั่นน่ะ เขาเฮ็ด แต่กี้บ่ได้เฮ็ดอันคักปานนี้ดอก เฮ็ดเป็นอันนี่ก็เฮ็ดหามมันน่ะ นั่นล่ะ ทรงสาวิกา คานหามไปบวชก็มี ทรงปราสาท ปราสาทลอยไปเองก็มีเด้ ผู้ใดอยากเห็นก็ไปถ่าพระศรีอารย์เด้อ ไปมาแห่งเด้อกู ไปถ่าอยู่พระศรีอารย์ เพิ่นอยากเห็นนั่นน่ะ นั่นแล้ว ทรงช้าง ทรงม้าเด้อ ทรงช้าง ทรงม้า ทรงรถ จักว่ารถ นั่นแหละ ทรงช้าง ทรงม้า ทรงรถ ทรงสาวิกา ทรงพระดำเนิน ย่างเอา จั่งซั้นแหล้ว แต่ทรงปราสาทนี่ ส่วนมากของ คือว่าบ่ว่าของดอกว่าก็แล้วแต่ เพราะบางองค์ก็ขี่ช้างไป ขี่ช้าง ขี่ม้า ปราสาท ย่าง สาวิกา ดำเนิน หกอย่าง อันแปลกๆ ว่ามันมีทรงรถ ทรงรถก็ขี่รถม้าไปคือเก่าหั่นแหละ แต่มันมีม้าสองตัวดอก เพิ่นก็นั่งหลังรถ แล้วแต่บารมีของแต่ละองค์เพิ่นเฮ็ด เฮ็ดอันใดได้อันนั้นเบิด ขนาดพระโพธิสัตว์ก็เลย บ่ได้เว้นเด้ คือว่าพุทธเจ้าเฮาแหม เศษกรรมอันใดที่เฮ็ดไว้ก็ได้เบิดคือกัน ภาษาไปยิ้มนำเขา สูได้เฮ็ดหยัง สูได้ปลา ดีใจซื่อๆ เด้เด้อ ยังปวดหัวเป็นประจำนะ ธรรมดาบ่ ถึงแล้ว อย่าว่าธรรมดาบ่ แต่ว่าอันใดก็ซ่างเถอะ พวกเฮา มันบ่แม่นเรื่องคอขาดบาดตายของเฮา อย่าไปขวางเขา ถอยออกมาต่อตัวเองโลด บ่ซั้นมันสิไปเกิดนำเขาอีกเด้ ผู้ใดสิให้อภัยบ่ให้อภัยก็ซ่างดอก เฮาให้อภัยตัวเองเด้อ ให้อภัยตัวเอง คืออย่าไปเดือดร้อนกันโลด เดือดร้อนเบิดทุกคนโลด นั่นแหละ คนปฏิบัติธรรม คนอิหยังธรรมก็ซ่าง เมื่อว่าตัวเองปฏิบัติธรรม รู้ธรรม เห็นธรรมแล้ว ยังบ่มีเมตตาแก่ตัวเอง บ่มีเมตตาแก่ผู้อื่น มันก็บ่มีผลหยังดอก จักบ่ล่ะ มีแต่คำเว้าเด้ ให้มันออกจากความบริสุทธิ์ใจ เฮาเห็นคนตกทุกข์ได้ยาก มันน้ำตาไหลเด้ รู้จักบ่ล่ะ บ่อยากมี บ่อยากเห็นจั่งซี้ อยากให้คนมีอยู่มีกินเสมอกันพุ้นเด้ มันธรรมดาเด้ ขนาดนั้นแหละ มันก็เป็นของมันเองแหละ บางเทื่อเฮาไปเห็นในอันเด็กน้อยอยู่นำกันจั่งซั้นจั่งซี้ เลี้ยงกันเองซี้ คืออยู่ไกลกูแท้ กูสิไปเอาบ่ พุ้นเด้ มันธรรมดาเด้ แต่มันเป็นอยู่บ่จั่งซั้น ว่าถ้ารักผู้อื่นไม่เสมอตน รักตนไม่เสมอผู้อื่น อย่ามาเว้าอันเรื่องมีศีลนั่น อย่ามาเว้า อย่ามาเว้าเรื่องเมตตา เว้าแต่ปาก ความบริสุทธิ์ใจบ่มีนั่นนะ เฮาว่าเฮาฮักผู้อื่นยิ่งกว่าเจ้าของพุ้น บ่ซั้นบ่มานั่งเว้าอยู่นี่ดอก ถ้ามันเฮ็ดได้ มันฟาดได้ก็ อุ้ย กวาดขึ้นเบิดเลย ไปบ่ไปก็ซ่าง หิ้วหูฟาดขึ้น ฟาดขึ้นโลด เนาะ อีปลานี่ถีบขึ้นเลย หิ้วหู หิ้วหูขึ้น ตาสินต้องหิ้วหู เพราะลาวหูหนวก หยิบหูได้ฟาดไปโลด ฮู้จักบ่จักกะซ่าง จั่งซั้นตั๊ว แต่อีปลานี่ถีบขึ้นโลด อีห่ามึงสิไปบ่ไป บ่ฮอดได้ท่าดีๆ ถีบเลย มันจักเฮ็ดจั่งซั้นหั้นเด้อ แต่มันเฮ็ดได้เด้ มันเฮ็ดบ่ได้ มันต้องเฮ็ดเอาของไผของมันเด้อ ตนแลเป็นที่พึ่งของตนเด้อ มาลงนี่คือเก่าเด้อ สัตว์โลกเป็นไปตามการกระทำของเจ้าของเอง เฮ็ดสิ่งใดได้สิ่งนั้นเด้อ บ่มีผู้ใดมาทำความบริสุทธิ์ให้เฮาได้ดอก เฮาเฮ็ดเอาเอง แต่ว่าล่ะ ผู้ใดอยากถึงความบริสุทธิ์ได้ก็ในฮูดังนั่นแหละ อย่าไปคิดยาก วิธีปฏิบัติ พุทธเจ้าเพิ่นเฮ็ดมาหลายคักแล้ว วิธีมันนั่นน่ะ เพิ่นบำเพ็ญโดยความทุกข์ยากลำบาก ทุกขกิริยาถึง 6 ปี กว่าสิบรรลุ บรรลุนำอานาปานสตินี่แหละ ดูลมหายใจเข้าออกแล้วก็ตั้งสติตั้งมั่นแล้วพิจารณาในทุกข์ในสมุทัยในนิโรธ ในมรรคนั่นแหละ แล้วก็ไล่ปฏิจจสมุปบาทความเป็นเช่นนี้ของมัน อ๋อ เพราะสิ่งนี้มี สิ่งนี้จึงมี เพราะว่าเฮาเข้าไปยึดในสิ่งที่มีนี่หว่า มันจึงเที่ยวเวียนว่ายตายเกิด ถอน ทุกอย่างออกมาตั๊ว ถอนขันธ์ห้า ถอนอุปาทาน ถอนมานะ ถอนทิฏฐิ อวิชชาถูกรื้อออก ผู้สร้างเรือนถูกตามถึงแล้วหัก ผู้สร้างเรือนคืออวิชชาน่ะ ด้วยเข่า เพิ่นเทียบ จักว่าล่ะ หักดิบ เลยว่าจั่งซั้น แน่ ก็สิ่งทั้งหลายทั้งปวงบ่ควรเข้าไปยึดมั่นถือมั่นนะ หลังจากเพิ่นบรรลุอรหันต์แล้ว ต่อมาเพิ่นไล่พยานเพิ่นอีก เข้าสู่อนาวรณญาณ สิ่งที่บ่รู้ได้ เป็นไปบ่ได้ เข้าสู่อนาวรณญาณแล้ว พิจารณาญาณทั้งหลาย เป็นนิพเพธิกญาณมั่ง เป็นสัตตานังนานาธิมุตติกญาณมั่ง ไล่เข้าไปนานาธาตุญาณมั่ง ไล่จนว่ารู้แจ้งโลกธาตุทั้งเบิด โลกธาตุนี่หาหม่องประมาณบ่ได้ สุดหม่องใดน้อ ก็หาหม่องสุดก็หาบ่ได้ หาต้นก็บ่ได้ หาปลายก็บ่มี แล้วก็เข้าสู่สัพพัญญุตญาณได้ รู้ทุกภาษา แม้กระทั่งภาษาไห้ก็ฮู้ พุ้นละ ธรรมดาบ่ จั่งเอิ้นว่าบรรลุสัมมาสัมโพธิญาณโดยสัพพัญญุตญาณ ไล่มานี่มันญาณทั้ง 10 พุ้นเด้นี่ นี่มันบ่มีเฉพาะของสาวกทั่วไป บ่มีดอก อันนี้ก็จำมาดอก บ่ได้เป็น จำมานี่ เดี๋ยวเขาสิว่ามีในพระไตรปิฎกบ่อีก มีในกูนี่แหละ เอาสมาทาน